সুমন, বও। দোস্ত, কিতা খবর? না দোস্ত, মনটা বেশি ভালা নায়। তোর কিতা অইছে? দেখ সুমন, আমার আব্বায় আমারে লন্ডন পাঠানির লাগি পাগল অই গেছইন। আর কিচ্ছু বুঝে না, খালি লন্ডন, লন্ডন। দেখ দোস্ত, তোর তো টেকা পয়সার অভাব নাই, তারপরেও তোর আব্বা তোর সুখর কথা ভাবিয়া তোরে লন্ডন পাঠাইতা চাইরা, আমার তো তাও নাই। চিন্তা করিস না বন্ধু, আমি যদি লন্ডন যাইগি, তো তোরে নেওয়ার এক ব্যবস্থা করমু আমি। দেখ দোস্ত, আমার আব্বা আমারে ছোট থইয়া মারা গেছইন, আমার আম্মায় কত কষ্ট করি আমারে মানুষ বানাইছে। আচ্ছা, ফালাইতা। আইয়া কুনু প্রবলেম করলাম নি বাগনা? মামা নি? হয় বেটা। মামা বউক্কা। কিতা কররায়? তুমারে বেটা তুকাইয়া আইলাম আমি। না, তারে কলেজ তনে আইবার সময় তারে আমরা বাড়িত লইয়া আইছি। ও আচ্ছা, আচ্ছা, আচ্ছা। ও মামা, সুমন আইজ কলেজ আইলো না কেনে? ও, প্রবলেম আছে কিনা কইতাম তো পারতাম নায়। কেনে আইলো না? আচ্ছা, বাড়িত গিয়া আজকে জিকা করমু নে, কেনে আইলো না। ঠিক আছে মামা। সুমারে বাড়িত গিয়া কইন যেন, আম্মা কইছইন আমরার বাড়িত আই যাইতো। ও আচ্ছা, কইমু নে, কইমু নে তে বাবু। তে আর যাইগি আমি, না প্রবলেম করিয়া। মামা, চা খাইয়া। না, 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 না। যাবো। ওটা তে যাইগি। হ্যাঁ, ওকে। সুমন, সুমা কে? আমার মামাতো বইন, যার কথা তোর লগে সব সময় মাতি। তাই ইবার ইন্টার ফার্স্ট ইয়ারো পড়ে। ও আচ্ছা। আকাশরে লন্ডন পাঠাইতে পারলে আমার চিন্তা দূর অইবো, বুঝলে আকাশর মা? আমি কই কিতা, আগে তার লেখাপড়া শেষ অউক, বাদে নায় বিদেশর চিন্তা করবায়নে। আমি কিতা লেখাপড়া ছাড়ার কথা কইরাম নি? সব মা বাবায় তো সন্তানর ভালা চায়, ব্যবস্থা অইলে তারে আমি পাঠাই দিমু। তে তুমার যেখান মনে চায় তুমি অখান করো। আইজ কলেজো যাইতাম নায়। কেনে যাইতে নায়? আইজ যখন গেলাম না, আগামী কাইল অবশ্যই যাইমু। কাইল অইলে কাইলর গান। আইজ আইলাম যাইবার লাগি, তুইও কলেজো গেলে না, আমারও যাইতে দিলে না। তুমি তো কলেজো যাও না, যাও সুমনর লগে প্রেম করাত। এই, ফাজলামি করিস না কিন্তু, নাইলে ভালা অইতো নায়। আমি প্রেম করি না নি, লেখাপড়ার প্রেম দুটো তো চালাই। আমি আইয়া কিতা প্রবলেম করলাম না কিতা? জি না মামা, আপনে আইয়া কুনু প্রবলেম করছইন না। আচ্ছা। এই থুড়া অসুবিধা অইছে কি? আচ্ছা, কিতা কইতায় কইলাও। না, সুমনে আমারে পাইছিল না নি, পাইয়া কইছে তার আম্মায় কইছইন তুমি যাইতায়। কিতা দেখো তো। দাদার মামা দেখি যে সুন্দর মাত মাতইন, ছন্দ মিলাই মিলাই। ওরে, মামা একটু সহজ সরল টাইপের। আচ্ছা পিসি। আমার নাম পিসি নায়, নিশি। ও তুক্কু। আমি আচ্ছা নিশি, আমি কিতা বেশি বেশি মাতি নি? দাদার মামা, আপনার মতো ভালা মানুষ আর একজনও নাই। মামা, আইজ কিতা তুমার কুনুবায় প্রোগ্রাম নাই নি? ও, আছে, আচ্ছা। তে তুমার তাইলে আরো এই প্রবলেম টরবলেম দিলাম না নি? তে তুমি গো করো, হি? যাইগি মাই, হি? সুমা, দাদার মামা খুব মজার মানুষ। অয় রে, মামা খুব সহজ সরল মানুষ। তান লাখান মানুষ একজন অয় না। অয়। সুমা, আজকে তো কলেজো গেলাম না, তখন যাইগি? না, যাইস না। চল না, যখন কলেজো গেলাম না, সুমন ভাই তারার বাড়িত থাকি বেড়াই আই। তে আচ্ছা, চল, যাই। চল। আইজ আমরা রিহার্সাল করতাম আছলাম কলেজর মঞ্চ নাটক অনুষ্ঠানর লাগি। ও, আমি চানাচুর লইয়া যাই। যা, যা, যা। জি, কে কত সুন্দর করি বুকার অভিনয় করি দেখাইতে পারো। যারটা সুন্দর অইবো, তারটা সিলেক্ট অইবো। দেখি, আরম্ভ কর। না, লিমন না, তুই আরম্ভ কর। আমি, লিমন না। তুই কর। তে হুনো রে ভাইয়াইন। আমার লেগু তুন্দল বউ আছিল, তাই মলিগেতে। অখন আমি বলো একলা। তাইলে তালা ঘুমাইতে আমার বলো দল কলে। বই যাও, তোমরা বও। বও, বও, চানাচুর খাইও না ভাই। চানাচুর খাওয়া। জাগা দাও, তানরে জাগা দাও, বও। জাগা দাও, বও। কইলো। এখন জনির পালা, জনি দোস্ত, তুমি আরম্ভ করো। তা কইতাম দোস্ত, বালা আমি তো আর, আচ্ছা, কইলাই তুমি, তাই তোমার কইরা। আমার একটা গরু আছিল, গরুটা দেখতে খুব সুন্দর আছিল। আছার নি সুন্দর? এদিন গিয়া দেখি গরুর পেটেদি ফুড় অই গেছে। খালি পানি পড়ে। হাছা পড়ি গেছে নি পানি? যে বড় ফুড় অইছে জানোস নি? খালি পানি পড়ে বেড়াইন বে। বাদে চিন্তাত পড়ি গেছে। বলে তো মায়ার গরুটা আমার মরি যিবো দেখা যায়। ইয়া। বাদে গেলাম ঘরো, ঘরো গিয়া দেখি আব্বা ডয়ার থাকি চুপার গ্লু এটা বেড়াইন বে। সুপার গ্লু কিতা বলে? ও দিন লাটা লাগাই। ওটা। গিয়া লইছি সুপার গ্লু লইয়া আর খেল লইয়া দিছি পুরো ডিফা লাগাইয়া। ঠিক করি ফেলছি গরু। মনে মনে তো আমি পুরা বেটাই গরু ঠিক করিছি নু। আচ্ছা। বাদর দিন সকালে গিয়া দেখি উঠিয়া গরুটা পেট ফুলিয়া মরি গেছে। এখন রুমেলর পালা, রুমেল তুমি আরম্ভ করো। কিতা কইতাম রে ভাই, তুমরা যে বুল ধরছো, তে হাছা একটা ঘটনা আছে, ওটা কইলাই। আমার দাদার মামুর ঘরো ভাইর খালার ঘরো ভাইর হালা, নাম মরল, তার ঘরো হামাইছে চুর, মরলে বুধ পাইলিছে। তখনে বুধ পাইয়া চিন্তাত পড়ছে কিতা করতো। চুরর রাস্তা শরীলো তেল মাখা। ধরছে চুলো। এ বেটা, আমি না বেটা, হবা হর। অনে চুররে বানতো। কুনার মাঝে আছিল দড়ি তোয়া। দড়ি দিয়া চুররে কিতা করছে? অনে কইতে চুররে, হালার চুররে আতো বাইন্দিয়া আর গিয়া চেয়ারম্যানরে লইয়া আইমু। চেয়ারম্যানরে লইয়া আইয়া গাঁওর মানুষ ধরিয়া এগুরে ফিটাইমু। অনে চিন্তা করলো, অনে বানতো হতো, ধরছে, অনে চুরে কয়, "ভাই, তুমি দয়া কইরা আমার আতো না বাইন্দিয়া, তুমি আমার পাও বান্দিলাও। তুমার ঘরো যত মশা খাইয়া গাঁওর মানষে মারার আগে আমি মশায় মারি ফালাই দিমু।" মরলে চিন্তা করলো, আসলে তো হাছা কথা। ঘরো যত মশা, কয়েলও নাই এখান যে জ্বালাইয়া দিতাম। তে যাও, পাও বাইন্দা তো রাখি। তো কিতা করলো? পাও বাইন্দা গেল চেয়ারম্যানরে আনাত। "ও চেয়ারম্যান সাব, চেয়ারম্যান সাব, বাড়িত আছো নি বা?" "কে গো বা অনে আইলায়?" "তুমরার যন্ত্রণায় রে বা, চেয়ারম্যানি ছাড়িতাম অইবো।" "না চেয়ারম্যান সাব, মরল।" "ও, মরল নি? কিতা খবর? কিতার লাগি?" "চেয়ারম্যান সাব, চুর ধরছিলাম।" "চুর, চুর? কুনানো ধরছো বা?" "এ না, চেয়ারম্যান সাব, আমার বাড়িত।" বলে, "তুই আইছিস মানে?" বলে, "ওই।" গেলা চেয়ারম্যান। চেয়ারম্যানে গিয়া দেখলা, চুরর আত না বাইন্দা পাও বান্ধা। চেয়ারম্যানে চিন্তা করলা, চুরে যদি চাইতো, তে অবশ্যই আত দি পাওর বান খুলিয়া যাইতো কি পারতো। চুর অইলো এক বুকা, মরল অইলো আরো বড় বুকা, বুকার উপরে বুকা। বুঝছি বেটাইন, আমারে লইয়া ঢং করে, উঠি যা যাইতাম, রোজ না। উঠো, উঠো, তোমরা আর ঢং করো। হ্যাঁ, দেখলাম যে, না, হয়তো না। তোমরা ইবায় কই যাইরায়? আমি তুমরার বাড়িত যাইরাম, হুফিয়ে খবর দিছইন। তুমি কিতা কলেজো যাইরায় না নি, সুমন ভাই? কলেজো যাইরাম না। সুমা, তোমরা কিতা আজকে কলেজো যাইতায় না নি? জি না সুমন ভাই, আজকে কলেজো যাইতাম না। ভাবলাম আপনার বাড়ি থাকি একটু ঘুরিয়া খাওয়া দাওয়া করিয়া আই। ই কে সুমন ভাই, তুমার বন্ধু না কিতা? ও, ই আমার বন্ধু আকাশ। আকাশ, আর ই আমার মামাতো বইন সুমা, ইন্টার ফার্স্ট ইয়ারো পড়ে। ভালা আছইন নি? জি অয়, ভালা আছি। আপনে ভালা আছইন নি? জি, ভালা। আপনার পড়ালেখা কিলা চলে? আপনার লগে পরিচয় অইয়া ভালা লাগলো। বউত হুনছি সুমন ভাইর মুখে আপনার বউত মাত। আমিও সুমনর গেছে আপনার বহুত মাত হুনছি। আর আকাশ ভাই, পরিচয় করাই দেই, আমার বান্ধবী নিশি। তাইনরে আমি চিনি, তাইন আমার বন্ধু একমাত্র। সুমন ভাই, আপনার বন্ধু কিন্তু একজরা বাড়াইয়া কইলিছইন। আকাশ, চল, যাইগি, এখন কলেজর টাইম অই যার। সুমা, তুমরা যাও, আমি না আওয়া পর্যন্ত থাকিও। জি, আচ্ছা। আচ্ছা, ঠিক আছে, ঠিক আছে। হারামজাদা ঘটক, আইজকু আইতো কইয়া, এবো আইলো না। তুমার মাথাত ভূত হামাই গেছে, বুঝছো নি? ফুড়িগুতা এখনো কলেজো পড়ের, আর তাইরে বিয়া দিবার দায় পাগল অই গেছো। আমি ইতা কুন্তা বুঝরাম বুঝরাম না, বুঝছো নি? তুমারে যে সময় বিয়া করি, ই সময় তুমার বয়স আছিল মাত্র 15 বছর। আর অখন আমরার ফুড়ির বয়স অই গেছে 18 বছর। আর ফুড়ি ভাতিজি যত সকাল বিয়া দেওয়া যায়, ততউ বালা। আমি কইছলাম তুমারে যে ফুয়াগুতারে বিয়া করাইলায়, আমার কথা তুমি হুনরায় না। কেনে যে আগে ফুড়িরে বিয়া দিরাম, ইখান তো বুঝলায় না। কেনে? ফুয়ারে যুদি আগে বিয়া করাইলাই, ফুয়ার বউ ঘরো আইয়া আমার ফুড়ির লগে করবো হিংসা। ভাইসাব, ও ভাইসাব, বাড়িত নি বা? জি, ঘটক চাচা নি বা? বাড়িত আছইন না, ভাই, উকা করো। আচ্ছা, তে আও। এর লাগিউ চাইরাম, ফুড়িগুতারে আগে বিয়া দিলাইতাম। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। ভাইসাব, ভালা আছইন? বাবা, ভালা। ভাবিসাব, আপনে ভালা আছইন? ভালা আছি, আপনে ভালা নি? জি ভাই, আল্লায় রাখছইন। আম্মা, আমি সিলেট যাইয়ার গি। সিলেট যাইতে? জি। তে যাও সিলেট, গিয়া ব্যাংক থাকি টেকা তুলিয়া একটু সেভ করি লইয়া আইও। আর টেকা তুলার পরে নানি বাজার একটু পিয়াজ, মরিচ, মাছ তরকারি ওটা সিলেট থাকি লইয়া আইও। আচ্ছা, রিক্সা ভাড়া, বুঝছো নি? আর যাও, যাও। আল্লাহ, আল্লাহ, যাও। দেখিও নিয়া যাইও। আচ্ছা, যাও। যাও, তাড়াতাড়ি আইও। তো তুমার খবর উবর কিতা বা? তো ভাইসাব, যে কথা কইতাম আইছলাম, ফুয়া এগু পাইছি লন্ডনি। কিন্তু ভাইসাব, ফুয়ার বাপে টেকা ছাড়া বুঝেও না। আপনে কিতা পারবা নি? টেকা তো খরচ করতাম পারমু বা। তবে টেকা পয়সা বেশি দিতাম উতাম নায়। দিমুনে কিছু। তুমি কাম চালাইয়া যাও। আমি আইয়া কিতা আফা কুনু প্রবলেম করলাম নি? রাখো প্রবলেম মিয়া, চুপ করি অনো বও। আমি তো মাতলে হকলতো বেড়াছেড়া, ড্রাইভারর হকল কথাত বেড়াছেড়া, খালি প্রবলেম করে, বুঝছইন নি? হুনো মিয়া, হাচ্চুত ঘটক হকল ঘটকর মতো নায়। যা কয়, তা ফুরাইলেও লোক ছাড়ে। বুঝছি, তে কথাটা যেন তুমার ঠিক থাকে। ধরো। ভাইসাব, ইতা কিতার লাগি? তো গাড়ি ভাড়া দিয়া যাইও গিয়া। জি আচ্ছা। তে আমি অখন উঠি না, উঠি যাই না কিতা? আচ্ছা, আচ্ছা। জি আচ্ছা। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। হ্যাঁ, চুপ! ইতা খালি হাছারে মিছে বানাইয়া, খালি প্রবলেম করে, খালি প্রবলেম করে। সুমা কই? আছে, ঘরো মনে হয় যাইগি। ঘরো, ও। ও, ঘরো আছে, যাও। তে আর যাইগি। আচ্ছা নিশি, আমি যদি তুমারে বিয়া না করি, অন্য কেউরে বিয়া করি, তাইলে তুমি কিতা করবা? আমি আত্মহত্যা করতাম নায়, আমি বুকর মাঝে কষ্ট লইয়া সারা জীবন থাকমু, আর তুমারে পাইবার লাগি মরার আগ পর্যন্ত অপেক্ষা করমু। আমি আগামী দিনর কথা কইতাম পারাম না। তুমি সুমার ছোটবেলার বান্ধবী, সেই 3 বছর আগ থাকি তুমারে আমি বালা পাইয়া আইরাম। জানি না বাকি জীবন আমি তুমারে বালা পাইয়া যাইতাম পারমু নি। সরি দোস্ত, তুমরারে ডিস্টার্ব করলাম না কিতা? না, না দোস্ত। একলা একলা ভালা লাগের না, এর লাগি মনো করলাম তুমরার কান্দাত আইয়াম। ইলা একলা একলা কতদিন কাটাইতা? সঙ্গী একজন খুঁজি লইতে পারইন। আর মনে মনে যে কেউরে বালা পাইন, তে খুলিয়া কউক্কা। আমি অলাখান একটা কথা কইবার লাগি তুমরার কান্দাত আইছি। আচ্ছা দোস্ত, তুই কিতা কেউর প্রেমো টেমো পড়ি গেছত না কিতা? সুমন, তুই যদি কিচ্ছু মনো না করস, তে আমি কইতাম। আরে আকাশ ভাই, বন্ধু বন্ধুর কাছে তো সমস্যা খুলিয়া কয়। আসলে আমি যার কথা কইতাম চাইরাম, তারে আমরা হকলে চিনি, আর তার নাম সুমা। আকাশ, তুই সুমারে পছন্দ করস, বালা কথা, আমার কুনু আপত্তি নাই। তবে সুমার লগে আমি বিষয়টা মাততাম পারতাম নায়, নিশে ই ব্যাপারে সুমার লগে মাতবো নে। আচ্ছা, তে আমি অখন যাইরাম গি, তুমরা যেটা বালা মনে করো করিও। তো ঠিক আছে, আমি সুমার লগে মাতিয়া তুমারে জানাইমু নে। তো চলো অখন যাইগি। আচ্ছা, তো কাইল দেখা অইবো। নিশি সুমারে কওয়ার পরে সুমায় কিতা উত্তর দিবো? যুদি সুমায় না করিলায়, তে আমি কিতা করমু? সুমা, যা কও না কেনে তুমি, আমি কিন্তু তুমারে সত্যি সত্যি বালা পাই। আকাশ ভাই, কই যাইরায়? আপনারা এখানো কিতা করইন? না, আমি সুমনরে খুঁজরাম। আকাশ, অনো আমি আইছি। নিশি, তুমার লগে আমার দরকার আছে। তুমি বা একটু আও। আকাশ, তুমরা মাতো, আমরা আইরাম। আপনার যদি আপত্তি না থাকে, আমি একটু বইতাম পারি না? জি, জি, বউক্কা। আসলে এইভাবে দেখা অইবো আর পরিচয় অইবো, ভাবতাম পারছি না। জি, নিশি আমারে না, মানে, আমি আপনারে প্রথম যেদিন দেখছি, আমার যেন কিতা অইছে, নিজর মনর ভিতরে পরিবর্তন লাগে, তাই আমি বাধ্য অইছি সুমন আর নিশিরে কইতে। আমারও মনে মনে কিতা যে অইছে, নিশির কথা হুনার পর থাকি রাইত ঘুম অইছে না। আমি আপনারে একটা কথা কইতাম চাইলাম, যদি আপনে মনো কিচ্ছু না নেন। দেখুন আকাশ ভাই, আপনে সুমন ভাইর বন্ধু, আর নিশি আমার ছোটবেলার বান্ধবী। অতএব আপনে আমারে আপনে না কইয়া তুমি কইলে খুশি অইমু। আর আপনে যে কিতা কইতা আছলা, কউক্কা, আমি মনে কুন্তা নিতাম নায়। মানে, আমি আপনারে বালা পাই। আমিও। আপনে তো আবারও আপনে কইলা। তুমি তো কইলায়। আকাশ ভাই, খবর কিতা? বাড়িত যাওয়া লাগতো না নি? এবলা চলউক্কা, আরক দিন মাতবা নে। ওই, আইও। আর চলো, যাইগি, কাইল দেখা অইবো। তবে আজকে কে খাওয়াইতা খাওয়াইলো, আমার পকেটো তো পয়সা নাই। আল্লাহ, যে আমরারে খাওয়ায় তারে বেহেস্ত দেখাইয়া দুজখো পাঠাই। আজকে যে খাওয়াইবো, এটা খাওয়াইবো। যে জুরে জাকি মারছো রে বাবা, ভাই, তাকে খাওয়াইতে অইতো নায়। ও দোস্ত, সকলরে কইরাম, আইজ আমি খাওয়াইতাম আছলাম, অখন আর খাওয়াইতাম নায়, খাওয়াইয়া আমি দুজখো যাইতাম চাই না। ইরা, তোমরা তো দৌড়াদৌড়ি কিতার লাগি কররায়? আইজ দেখি আকাশরে খুব খুশি খুশি লাগে, কিতা বিষয়? আকাশর একটা ঘটনা আছে, এর লাগি তারে খুশি খুশি লাগে। সুমন, কিতা ঘটনা কওয়া যায় না নি আমরারে? বন্ধুর খুশির খবর, বন্ধু প্রেমো পড়ি গেছে। কিতা কস বে, ইতা হাছা নি? এ তো আজকে আমরারে খাওয়াইতে অইবো, কিতা কও তোমরা? ঠিক আছে, আর তোমরা কইরায়, খাইলিবায় নে। এ তো হে ঠিকউ কইছে, আকাশর খুশির খবরে তো আমরা সবে মিষ্টি খাওয়াইতে। আকাশ আজকে খাওয়াইতে অইবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারা কই যাইরা? বাজারো যাইতাম, প্রবলেম? তো তুমার খবর উবর কিতা বা? কুন্তা দেখি জানাইলায় না আমারে। হ্যাঁ, চুপ! কিতা জানাইতাম ভাই, ফাইট্টিয়ে গাড়ি ছাড়া মানেও না। তো আমিও নাছুর বান্দা, ইকানো না অইলে কিতা অইবো, আরক জাগাত দেখরাম। আমি মাতলে তো প্রবলেম অইযিবো দুলাভাই। ঘটক বেটাইন্তে ভাতর বেলায় ফার্স্ট ক্লাস, আর কাজর বেলায় থার্ড ক্লাস, বুঝছইন নি? হালা মিয়া, বন্ধ করো তুমার ইতা প্রবলেম। দুলাভাই, আমি মাততাম চাই না, তারপরেও মাতা লাগে। আচ্ছা, কওছাইন দুলাভাই, খালি খালি বাগনির বিয়াটা খালি চিন্তা করো। আমি যদি বাগনির বিয়ার লগে যদি আমারটাও একবারে কামটা করিলিতে, তে তো আর আমি রাস্তাঘাটে তুমার লগে প্রবলেম করলাম না নে। বন্ধ করো মিয়া তুমার প্রবলেম। আমার কান্দো বইয়া খাইরায়, আর অখন চাইরায় দুইও ঠেং তুলি লইতায় কান্দো, নায় নি? দুলাভাই, এখন লাগে আপনে আমারে বেইজ্জত কররা, ইটা কিন্তু ঠিক নায়, বুঝছইন নি? এখন আমার প্রবলেম লাগের। আচ্ছা, তুমি দয়া করি চুপ করি থাকো। ঘটক মিয়া, তুমি দয়া করি তুমার কাজো যাও। জি অয়, সালাম আলাইকুম। ওয়ালাইকুম সালাম। হে মিয়া পাগল ছাগল। ঘটক ভাই। কিতার লাগি পথ আগলাইছো মিয়া? আর কইতা না ঘটক ভাই, তুমি ছাড়া আমার কুনু উপায় নাই, খালি প্রবলেম, খালি প্রবলেম। ভাই, আমার একটা কুন্তা ব্যবস্থা তাড়াতাড়ি করো রে ভাই, আমার বয়স তো কম অইছে না, চুল পাকি গেছে। ব্যবস্থা করতাম। ভাই। পয়সা যা লাগবো। পয়সা। আচ্ছা রে ঘটক ভাই, টেকা লাগলে আমি দিমু নে বা, দুলাভাই আছইন, কুনু ভরসা নাই, বুঝছো নি? দিমু। বুঝছো? মানে তো টেকা নাই, আচ্ছা দেখি কত। নাইতে বিয়া নাই। না, আছে, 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 দেখি কত মিলে। কত মিলে রে, মানে মানি ব্যাগ তো বার করতে অইলে বাক্কা সময় দরকার। বাবা রে। আচ্ছা, হাচ্চু ভাই, হাচ্চু ভাই, আপনে এসি দেইন কেনে? ইটা আমার একটা বেমার। ও, বেমার নি? টেকা নাই? বিয়া নাই। হ্যাঁ? তে ধরো ভাই। কিচ্ছু দিলাম না, আরো লাগলে দিমু নে। আচ্ছা, তে যাও। আমি ব্যবস্থা অইলে কইমু নে। আচ্ছা, আলহামদুলিল্লাহ, খুশি অইছে। সালাম কালাম নাই। সালাম আলাইকুম। ওয়ালাইকুম সালাম। আকাশ, ঘরো নি বেটা? জি আব্বা। আকাশ, তুমার পাসপোর্টটা দেও চাইন, ট্রাভেলসো দেওয়া লাগবো। কিতার লাগি আব্বা? তুমি বিদেশ পাঠাইতাম তুমারে। আব্বা, আমি এখন বিদেশ যাইতাম চাইরাম না, আমার লেখাপড়া শেষ করতাম চাইরাম বাংলাদেশো। তুমি ইতা বুঝতায় নায় রে বা, তুমার পাসপোর্টটা তুমি দেও। তুমি তুমার আব্বার গেছে পাসপোর্টটা দিয়া পাঠাই দেও। বাবা আকাশ, তুই তো তোর বাপরে চিনস, তোর বাপে যেখান কইন ইখান করিয়া ছাড়ইন। তুমরা যেতা মনে চায় অতা করো, আমি জানি না কিচ্ছু। অনো পাসপোর্ট। এই সুয়েল, এই, রিমোট দে কইছি। আমি অখন খেলা দেখরাম, তোরে রিমোট দিতাম পারতাম না এখন। এই, তুই কুন সময় ধরি তুই খেলা দেখরে? আমি একটা নাটক দেখতাম। দে রিমোট দে কইছি। আমি অখন রিমোট দিতাম পারতাম না, আমি খেলা দেখতাম। আমার রিমোট দে কইছি। আমি অফ করলাম অখন, দিতাম না। না, রিমোট দে। কিতা অইছে বাগনি? ইনো কিতা বা, কুনু প্রবলেম নি? বাগনি, কুনু প্রবলেম নি? দেখো চাই মামা, হে কুন সময় ধরি হে খেলা দেখে, আমি নাটক দেখতাম, হে আমার রিমোট দেয় না। জানো নি মামা, টিভিত অখন যে ইন্ডিয়া পাকিস্তানে যে ফাটাফাটি খেলা চলের, খেলা তো বুঝেও না, খালি নাটক দেখার লাগি পাগল। আমি খেলা বুঝি না। বও, আমি কই বাগনা, হুনো। খেলাধুলা ইতা বন্ধ করো, ইতা একদম প্রবলেম, বুঝছো নি কথা? আমরা ফিল্ম দেখমু, ফালাও তুমার নাটক, বাংলা ছবি দের ফাটাফাটি, ওটা দেখমু আমরা। কিতা বে দাদু, তুমরা খালি কিতা চিল্লাচিল্লি করো, হে? না, বাবা। তুইও দেখি তারার লগে ঢং সাজছ, ই কিতা? কিতা অইছে? এই, কিতা অইছে তুমরার? না বা, ইতা কুন্তা নায়, খালি প্রবলেম, বুঝছো নি? মাইর করা ইতা বিচার করা ভাঙ্গাইয়া দিলাম। হাছা কইছি না নি বা? ইয়ো। সুমা, সুহেল, তুমরার কিতা কুনু কাণ্ড জ্ঞান নাই নি, হে? তুমরা কিতা করো যে, বুঝছো নি? তুমরা অত বড় অইছো, এরপরেও তুমরা অতা করো। সুমা, তুই কিতা কুন্তা বুঝছস না নি? তুই অত বড় ফুড়ি। না মানে আমি কইছি বাংলা পড়ার কথা, বুঝছইন নি? অইছে, আও, আর আমারে বুঝানি লাগতো না, তুমি আমার লগে আও, আও। সুমন, আইজ তুমার লগে আমার কিছু কথা আছিল, এর লাগি আইজ দেখা করছি। তুমার কিতা কথা রইছে তে এখন কও। সুমন, তুমি জানো না, বাবায় আমার লাগি পাত্র খুঁজরা, ইতা নিয়া আমি বড় চিন্তাত আছি। তুমার বিয়াতে নাচমু, খাইমু, ফুর্তি করমু, আরো কত কিছু করমু। তুমি আমার বিয়াত নাচবায়, খাইবায়, নানি? আমি তুমারে নাচাইরাম, নানি? না, ইতা তুমার লগে একটা ফুর্তি করলাম আর কি। হায় রে আমার দামান রে, গাছো কাঁঠাল গুফো তেল। আমি মডার্ন চিন্তা করি কিলা বাঁচতাম, আর তাইন জাগিয়া জাগিয়া স্বপ্ন দেখিরা। হুনো নিশি, আমার লেখাপড়া শেষ করতে আরো 1 বছর লাগবো। তুমি সবতাউ তো জানো। তো আমার লেখাপড়া শেষ করলে একটা চাকরি করমু, চাকরি করার পরে তুমারে আমি ঘরো তুলিয়া নিমু। যেলা অয়, অলা আমি অপেক্ষা করমু, কারণ তুমারে ছাড়া আমি থাকতে পারতাম না। তোমার জন্য সিন্ধুর নীল আরো হবে স্বপ্নিল। উদাস দুপুরে রাগ বসন্ত গাইবে সোনালি চিল। তোমার জন্য সিন্ধুর নীল আরো হবে স্বপ্নিল। উদাস দুপুরে রাগ বসন্ত গাইবে সোনালি চিল। তোমার যত ভুল সব নিমেষে হবে ভুল, তবু ভালোবাসি শুধু তোমায় নিশিদিন সারা বেলা। তোমার জন্য সিন্ধুর নীল আরো হবে স্বপ্নিল। উদাস দুপুরে রাগ বসন্ত গাইবে সোনালি চিল। তোমার জন্য মরুর বুকে আবেশ ছড়াবে সবুজ, তোমার জন্য শান্ত নদীটা হয়ে যাবে আরো অবুঝ। তোমার জন্য মরুর বুকে আবেশ ছড়াবে সবুজ, তোমার জন্য শান্ত নদীটা হয়ে যাবে আরো অবুঝ। তোমার যত ভুল সব নিমেষে হবে ভুল, তবু ভালোবাসি শুধু তোমায় নিশিদিন সারা বেলা। তোমার জন্য সিন্ধুর নীল আরো হবে স্বপ্নিল। উদাস দুপুরে রাগ বসন্ত গাইবে সোনালি চিল। হাজার তারা ঝিকমিক। দস্যু ছেলেটা পথ হারিয়ে হাঁটবে দিক বিদিক। তোমার জন্য রাতের মহাকাল, হাজার তারা ঝিকমিক। দস্যু ছেলেটা পথ হারিয়ে হাঁটবে দিক বিদিক। তোমার যত ভুল সব নিমেষে হবে ভুল, তবু ভালোবাসি শুধু তোমায় নিশিদিন সারা বেলা। তোমার জন্য সিন্ধুর নীল আরো হবে স্বপ্নিল। উদাস দুপুরে রাগ বসন্ত গাইবে সোনালি চিল। কিতা ব্যাপার? এক দৃষ্টিতে, এক মনে কিতা ভাবরায়? না, আর কিতা ভাবমু, তোমার কথা। ও, আচ্ছা, ইখানো কুন সময় আইছো? আর সুমন ভাই কই? না, তুমি আইবার একটু আগে আইছি। সুমন আইছে আর তার লগে আরো একজন আছে। ও, সুমন ভাই আইছইন, লগে আর একজন আছইন, ঠিক বুঝলাম না। আমি পার্কো আইয়া ঢুকিয়া দেখি সুমন আর নিশি। তারা মনে অয় আমরার লাখান ঘুরাইবার লাগি আইছে, এরলাগি তারারে সুযোগ দিয়া আমি অনো আইয়া বইতাছি। ও, বুঝছি। তাইলে চলো, আমরা তারার কান্দাত যাই। তুমি বুকা না কিতা? তারার কান্দাত যাইতাম আমরা? তারা তারার মাত মাতের, আমরা আমরার মাত মাতি। ও, আসলে আকাশ, আইজ কয়দিন ধরি আমার কুনু কাজো মন বর না, কিচ্ছু ভালা লাগের না, পড়তে ইচ্ছা অর না, মন চায়। মনে কিতা চায় সুমা? থামলা কেনে? কও। মন চায় তোমার কান্দাত বই, তোমার লগে মাতি, তোমারে কাছে পাওয়ার লাগি মন যে কিতা করে আমি নিজেও জানি না। বিশ্বাস করো সুমন, আমি তোমারে চাই। আমার তো সুমা একই অবস্থা, তোমারে আমি কুনদিন কান্দাত পাইমু, তোমার আমার কুনদিন মিলন অইবো, একমাত্র আল্লায় জানে। আকাশ, তাইলে চলো, আমরা পার্ক থাকি ঘুরাই আই। ওকে, আটো। সুমন তো। এ সুমন, ভাই বে। দোস্ত, কিতা খবর তোমরার? তোমরা শেষ নি? শেষ অইলে চলো। যাই। শেষ, আইও যাইগি। তে চলো। চলো। হবে। কেমনে ভুলিব আমি, বাঁচি না তারে ছাড়া। আমি ফুল বন্ধু ফুলের ভোমরা, সখী গো, আমি ফুল বন্ধু ফুলের ভোমরা। এবার বন্ধ করো, দেশাত্মবোধক গান গাও। গাও, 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 গাও। আমার সোনার বাংলা, আমি তোমায় ভালোবাসি। আমার সোনার বাংলা, আমি তোমায় ভালোবাসি। আসসালামু আলাইকুম। ঘটক চাচা, আইতায় পাইবা। আও, অখানো বই। ও রে, আচ্ছা, আচ্ছা। ওয়ালাইকুম সালাম। ওরে বা, ঘটক চাচা। আইউক্কা ঘটক চাচা, বউক্কা বা। আমি আর যাইমু কই, আমরার দৌড় তো কতখান আর বুঝরায়। তবে রে বাবা, আমরার পাও আছে লক্ষ্মী, আটলেউ টেকা মিলে। একটা কথা না কইয়া পারলাম না ঘটক চাচা। হাছা মিছা না মাতলে তো কাম বাড়াইতে পারো না। ইখান হাছা। তে বেটা, যুদি দুই একখান হাছা মিছা না মাতি, তে তুমরার বিয়া শাদি অইবো কিলা? তে ঘটক চাচা, এক কাম করো না কেনে, দেখো না কেনে, আমরার লাগি নি লন্ডনি কইন্যা উইন্যা মিলে, টেকা পয়সা 2-4 লাখ লাগলে দিমু নে। তা ঠিক কইছো বেটা ঘটক চাচা, মাশাআল্লাহ, আমরা তো বেটা কুনু ভাই কম নায় বেটা। দূর বেটা, বন্ধ কর তো লন্ডনি বিয়া করতে। লন্ডনি বিয়া করা কিতা মুখর কথা নি যে কইলে আর অইলো? ইনো কিতা বা কুনু প্রবলেম তো? আরে প্রবলেম মামা নি বা। আসসালামু আলাইকুম। ওয়ালাইকুম কুবায় যাইতা আপনে? ও তোরে বাস না, আমি আরো ভাবলাম তুমরা অনো বইয়া মনে কয় প্রবলেম টরবলেম কররায়। অনে দেখা যায় আমার ঘটক প্রবলেম। আচ্ছা ঘটক চাচা, বাদ দেও আমরার কথা। আগে দেখো প্রবলেম মামারে নি কুনতা করা যায়। দূর বেটাইন, বন্ধ করো। ঘটক অইলো গিয়া আস্তা একটা প্রবলেম, বুঝছো না নি? হাছায় মিছায় মাতইন, খালি লাগাইন্যা, বিয়া কইয়া লাগাইন্যা, ইতা খালি কিচ্ছু লাগাইতারে। তবে কইছি এটা, দেখি কিতা করইন। ঘটক চাচারা ওটা হাঁচি ঘটক তো। কিতা কইলায় মিয়া? কিতা কইলায়? কইছলাম তুমার কাম বাড়াইমু। না, ঘটক চাচা। মানে রাখলে আরে, না। ও, ঘটক ভাই, ঘটক ভাই। বাগনাইন তো না বো, বুঝছো না? আমি দেখি ঘটক প্রবলেমটা দেখি কিচ্ছু করতাম পারি। তোমরা বো, যাই। ও, ঘটক ভাই। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। ঘটক, বও। সুয়েল, তুমি যাও চাই, আমরার লাগি চা লইয়া আও গিয়া। জি, আচ্ছা। তো খবর উবর কিতা বা? তে ভাইসাব হুনুক্কা, কামর কথা মাতি। ভাবি, আপনে হুনইন জানো। দামান এগু পাইছি বুঝছইন নি, একবারে আস্তা লন্ডনি। লন্ডন তার নিজস্ব হোটেল আছে। আর দেখতে হুনতেও মাশাআল্লাহ একেবারে নাদুস নুদুস। বালা কথা দামান এগু পাইছো। ইগুর বাড়িঘর কুনানো? ইতা কুনতা লইয়া আইছো নি? ও কিতা কইলা ভাইসাব? ইতা কিতা না লইয়া আইছি নি? ও নক্কা, অনর মাঝে দামান্দর আস্তা ঠিকানা আছে। তে, আমরা ঘটক ভাই ছাড়া কিতা দেনা পাওনা কিতা কিছু আছে না কিতা? কিছু কুনতা তো থাকবো, তে বেশি কিচ্ছু নাই। দামান্দর চাচারে 3 লাখ টেকা। আর হাচ্চুত ঘটকরে মাত্র 50,000 টেকা। অই গেলে ইনশাআল্লাহ বিয়া শাদি কমপ্লিট অই যাইবো। হুনো ঘটক, ইতা পাইমুনে, তুমার গালাও চিন্তা করা লাগতো নায়, তুমি মাতাত বও। তে ভাইসাব, আপনে যেবলা কইছইন ঠিক, তে তো আর ইনো বেঠিক অওয়ার কুনু কারণ নাই। তে আমি আইজ থাকি লাগি গেলাম, আপনে দোয়া করবা, দেখবা ইনশাআল্লাহ এই হাচ্চুত ঘটকে 15 দিনর ভিতরে বিয়া শাদি কমপ্লিট অই যাইবো। তে আমি অখন উঠি। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সুমা, কিতা বিষয় বে? আইজ দেখি ঘরর ভিতরে বই থাকলে, বারস না দেখি। তোর কিতা অইছে? আমার কিচ্ছু অইছে না। আর কুনতা অইলে আমি তোরে কওয়া লাগবো নি? ও, বুঝছি। তুই তোর বিয়ার মাত হুনিয়া ফদো উঠি গেছস, না নি? সুয়েল, আমার মন মিজাজ এমনেও বালা নায়। তুই যা চাই রুম থাকি। ই, আমার রুমো আমারে দাঁড়ি, না নি? আমি অখন কিতা করি? একদিকে আব্বা আম্মায় বিয়া ঠিক কররা, অন্যদিকে আকাশ। অখন আমি কিতা করতাম? আব্বা আম্মারে কিলা কইতাম, না আকাশরে কইতাম? আকাশরে কইলে যদি জিনিসটা প্রকাশ অই যায়, আব্বা আম্মারে তো কওয়া যাইতো নায়। কইলে হেষে আমার কলেজে যাওয়া বন্ধ অই যাইবো। আর আব্বা আম্মায় তো আমার সুখের কথা ভাবিয়াউ ইতা কররা। আকাশ তো অখনো লেখাপড়া করের, অখন তো বিয়া করা তার পক্ষে সম্ভব অইতো নায়। পরে যদি আকাশে আমারে বিয়া না করে? ধুত্তরি, আমি তে কিতা ভাবরাম? যা, ভাগ্যে যা আছে তা অইবো। কিতা বে, তুমরা কিতা কররায়? অত দেরি অইলো কেনে? অউ তো আইছি। তারা ইগু আইন না কেনে? আইরা তারা। ই টাইমর মর্যাদা কুনুগিয়ে দেইন না আমরার মাঝে। সরি ফ্রেন্ড, একটু লেট অই গেছে। তুমরার তো লেট সব সময় অয়। কুন সময় তুমরার লেট না অয়? হিগুন কই? কত তাও করবায়। আইছি পার্টনার, একটু লেট অই গেছে, সরি আছে। লেট তো সবর অইছে, খালি আমরা আইয়া বই থাকছি একলা একলা। একটু কম্প্রোমাইজ তো করা লাগবো। আচ্ছা, বও। বও তুমরা। বই যাও আমার কুচো। সুমন, কলেজর পুনর্মিলনী অনুষ্ঠানে আমরা একটা মঞ্চ নাটক করতাম আছলাম, তুমি কিতা কও বন্ধু? মঞ্চ নাটক করতায় বালা কথা, ই ব্যাপারে স্যারর লগে মাতা দরকার। সুমনে ঠিকউ কইছে, আগে আমরা স্যারর লগে মাতিলাই, বাদে আমরা মঞ্চ নাটকর লাগি প্রস্তুতি নিমুনে। আমরা ভাবছি বুকার চরিত্র দিয়া একটা নাটক করতাম, কিতা কও বন্ধু? রাখ বেটা তোর বুকা, আগে দেখি স্যারে কিতা কইন। আকাশ দেখি এখনো আইলো না, বিষয় কিতা বে? তার কুনু সমস্যা মস্যা না কিতা? অউ তো আকাশ আইছে, আইও বন্ধু, জলদি আও। বও, বও। তুমরা কিতা পরামর্শ করো? কিতা বে, তুমরা কিতা পরামর্শ করো? তারা বুলে ইবার পুনর্মিলনী অনুষ্ঠান মঞ্চ নাটক করতো, অউ তো মাত চলে, তুই কিতা কস? দূর তো তুমরার মঞ্চ নাটক, আমি আমার জীবনর নাটক লইয়াউ ব্যস্ত। দূর তো, তোর আবার কিতা অইলো বে আকাশ? কিতা বে সুমন, আইজ কদিন ধরি সুমা কলেজো আয় না। না বে, আমি তো জানরাম না, মনো অয় শরীর টরীর খারাপ মনো অয়। দূরো, আমার গেছে জিনিসটা কিলা কিলা লাগে। ও দোস্ত, তুই আনোকা চিন্তা কররে, ইতা সুমনে দেখবো নি। জয়নালে ঠিকউ কইছে, সুমন তুই তার খবরটা লইয়া দিলাইস। তে আমরা হকল উঠি যাই না কিতা? পরে বইমুনে একদিন। চলো, কথা গিয়া। সুমন, কিতা খবর? ভালা আছো? অয়, ভালা আছি। দোস্ত, তোর কথাউ মাতরাম আমরা। নিশি, সুমা আইজ কদিন তনে কলেজো আয় না কেনে? আসলে আকাশ ভাই, আমি মনে করছি সুমার মনে অয় শরীর খারাপ, কিন্তু আইজ 2-3 দিন থাকি কলেজো আর না কেনে, বুঝতাম পারতাম না। নিশি, আমরা যত সহজ করিয়া বিষয়টা বুঝরাম, আসলে আকাশে তা তত সহজ করিয়া নের না। তুমি এক কাম করো, কালকে সুমার বাড়িত গিয়া দেখো বিষয়টা কিতা। আকাশ ভাই, কিচ্ছু অইছে না মনে অয়, তুমি কুনু চিন্তা করিও না। আর আমি 2-3 দিন পরে যাইমু, কারণ আমার খালা আছে লন্ডন থাকি আইছইন, এর দায় আমি যাইতে পারতাম না কদিন ঘর থাকি বারাইয়া। আচ্ছা, তে আমি এখন যাইরাম গি, তুমরা যেখান ভালা মনে অয় করিও। আর আমার বাড়িত থুড়া কাম আছে, যাইতাম গি সকাল বাড়ি। ঠিক আছে, চল, টেনশন করিস না, আয় যাই গি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ঘটক ভাই যে, কিতা বিষয়? তুমার খবর বার্তা না? ডেডি, আপনে মাতউক্কা। জি। মাশাআল্লাহ। খবর ভাই আর কিতা কইতাম, বিনা খবরে তো আর আইতাম পারি না। তবে খবর একটা লইয়া আইছি, খুবই বালা তুমার লাগি। দূর মিয়া, আমার লাগি নায়, আমার ছেলের লাগি। আমার কিতা ইতা বয়স অইছে নি? তে কুন কুন জাগাত মেয়ে দেখছো? মেয়ের বংশ পরিচয় কিতা? লন্ডনী সাব, আপনে ইতার লাগি চিন্তা করইন না যান। ফুরির বংশ পরিচয় একবারে ফকফকা। মাশাআল্লাহ, ফুরিও দেখতে একবারে নায়িকার মতো। যা করার তাড়াতাড়ি করো, ইবায়দিন আমার সময় নাই। তে আপনে কইলে আগামী শুক্রবারেউ কইন্যা দেখার তারিখ ফালাইতাম। কিতা কইন আপনে? শুক্রবারে তারিখ ঠিক থাকউক, আর যুদি ফুরি পছন্দ অইযায়, তে আংটি পরাইয়া বিয়ার তারিখ ফালাইয়া আইমু। তুমি তারারে জানাইয়া দিও। তে আমি যাইগি অখন, ইবায়দি গিয়া আবার কইন্যার বাড়িত জানানি লাগবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। রুবাও, তে আমিও যাইতাম। আচ্ছা, কাম আছে। সুমন, নিশির লগে দেখা অইছিল নি? না দোস্ত, নিশি কইছে 2-3 দিন কলেজো আইতো পারতো নায়। আমার অইছে সব জ্বালা। একবায় সুমার চিন্তা, অন্যমকায় আমার আব্বা বেহুশ অইগেছইন, লন্ডন পাঠাইলতা। তোর আব্বারে কিতা কইলে? ইতা কইতাম, আমি সাফ সাফ না করিয়া দিছি, আমি লন্ডন যাইতাম না এখন, আমি পড়ালেখা, দেশো পড়ালেখা করতাম চাইরাম। দোস্ত, চিন্তা করিস না, ইতা সবতা ঠিক অইবো নে, বুঝছস নি? আর ইতা চিন্তা করিয়া কিতা করতে, মন ফ্রেশ কর। দোস্ত আকাশ, চিন্তা করিস না, জন্নি হাছা কইছে। সুমন, একটু খবর লইয়া দেখিস তার খবরটা, কিতা বিষয়। সবতা ঠিকঠাক কইরা বিদেশ যাস কিনা নে, বিদেশ থাকি আইয়া বিয়া করবে নে। আকাশ, আলালে ঠিকউ কইছে। আকাশ, মন খারাপ করিস না দোস্ত, আমরা তো আছি। চলো নাতি, যাই কি, মনটা খারাপ করিও না, চা খাওয়াইলিমু নে গিয়া। না, না, আজকে খাওয়াইতে না কিতা? আমার কিতা, আমার কাছে কি মিষ্টি টিষ্টি আছে? আমি মিষ্টি তো দিতাম। আসসালামু আলাইকুম ভাইসাব, আমরা আইছি। ও, আমি তো তোমার তানরে বার চাইরাম। তে বও। জি। সে, তুমি যাও সাইডে বাবা, ভিতরে যাও, গিয়া দেখো তারা কিতা কররা। তারা ঠিকঠাক করিয়া আইলাম। ভাইসাব, আমরা আইছি আপনার বাড়িত। যদি আল্লার হুকুম অয়, তে আপনার মেয়েরে আমার ছেলের বউ বানাইয়া নিতাম। জি ভাইসাব, আপনারা আইছইন, আমি খুব খুশি অইছি। আইছইন, আগে বউকা, আমার ফুরিরে দেখউকা, এরপরে যদি আপনারার পছন্দ অয়, তে নিবানে। আর ভাইসাব, বিয়া শাদি তা আল্লার হুকুম ছাড়া অয় না। জি ভাইসাব, ঠিক কইছইন, আল্লার হুকুম ছাড়া কিচ্ছু অয় না। তে তুমি এখন এক কাজ করো চাই, যাও, গিয়া আমরার ফুরিরে লইয়া আইও। আচ্ছা, ঠিক আছে। অন্তা নিও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তো প্রবলেম না করিয়া দামান সাব, আপনার লন্ডন কিতা কিতা আছে, কইবা নি? জি, আমারে কইরা নি? জি। জি, আমার আব্বার লন্ডন রেস্টুরেন্ট আছে, রেস্টুরেন্ট দেখাশোনা করি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা মা, তুমার নাম কিতা? জি, আমার নাম ইসরাত জাহান সুমা। মাশাআল্লাহ, মেয়ে আমার পছন্দ অইছে। ভাই সাহেব, আংটিটা পিন্দাইয়া দিলাও বা। বিয়াই সাহেব, আপনার যদি কুনু আপত্তি না থাকে, তে আগামী 15 তারিখ বিয়ার তারিখ ফালাই দিতাম। তে ঠিক আছে, আল্লার যদি হুকুম অয় আর সব কথা ঠিক থাকে, তে ঠিক আছে, আপনার কথা মতো অইবো নে। বিয়ান সাহেব, তে মেয়েরে ভিতরে নউক্কা গি। আচ্ছা, ঠিক আছে। আর যেটা মাত কথা আছে আপনার বিয়াইর লগে মাতিলাইন। আমি তারে ধরি ধরি নিয়ে যাই। বিয়াই সাহেব। নিশি, নিশি, তুই কই থাকি আইলে? যেটা হুনলাম, দেখলাম, ইটা কিতা হাছা নি? নিশি, কিতা থাকি কিতা অইছে, আমি নিজেও জানি না। তারা আখতা আইয়া দিন তারিখ ঠিক করি লাইছইন। নিশি, নিশি, আমি অখন কিতা করতাম? কিতা করতাম মানে? তোর কাছে কিচ্ছু করার নাই নি? তুই একটা বার আকাশ ভাইর কথা ভাবলে না? তুই কিতা বিয়াত রাজি নি? নিশি, বিশ্বাস কর, ই বিষয় নিয়া আমি বউত চিন্তা ভাবনা করছি। তুই তো জানোস, আমি কয়দিন ধরি কলেজো যারাম না। কারণ অকটাউ, অকটাউ কারণ। আমি আম্মা আব্বার মুখর উপরে কুন্তা মাততাম পারছি না। আচ্ছা নিশি, নিশি, আমি অখন আকাশরে কিতা জবাব দিমু? নিশি, আমি অখন আকাশরে কিতা জবাব দিমু? তুই স্বার্থপর মতো বই থাকছত। এদিকে আকাশ ভাই তোর লাগি পাগল অই গেছইন। আমারে বারবার খবর দিরা তোরে দেখার লাগি, কিন্তু আমি পারছি না। আমার খালা আইছইন এর দায়। অখন তুই ক, আমি গিয়া আকাশ ভাইরে কিতা জবাব দিতাম? নিশি, আমি আব্বা আম্মারে কুন্তা কইতাম পারতাম না। তুই আকাশরে গিয়া ক, আমারে মাফ করি দিতো। হুন সুমা, তুই কিন্তু আকাশ ভাইর লগে নির্ঘাত বেইমানি করছস। ই কথা তুই মনো রাখিস, আকাশ ভাইর যদি কিচ্ছু অয়, এর লাগি তুই দায়ী। নিশা, নিশা, এই নিশা, আমার কথা। নিশি, তুমারে আইজ ইলা লাগের কেনে? সুমন, খুব একটা খারাপ সংবাদ। খারাপ সংবাদটা কিতা? খুলিয়া কও। আইজ সুমার একটা বিয়া ঠিক অই গেছে। তুমি ইতা কিতা কও? অখন আমি আকাশরে কিতা কইমু? আকাশরে আমরা কিতা জবাব দিতাম? সুমন ভাই, কিচ্ছু কওয়া লাগতো নায়, আমি সবটা হুনছি। আকাশ, হুন, আসলে কিচ্ছু কওয়া লাগতো নায়। আসলে আকাশ ভাই, জিনিসটা যেটা ঘটবো, আমি কোনোদিন ভাবছি না। আকাশ, ঠিক আছে, বিষয়টা আমরা দেখরাম। আমি যাইরাম গি, তুমরা বও। অখন কিতা দেখো করতাম? চাই, কিতা? আমি তো কিচ্ছু বুঝলাম না। তে চলো, যাই গি। আমার গেছে বেশ সুবিধা মনো অর না। হঠাৎ করি যেন ফুয়া বিদেশ যাওয়ার লাগি রাজি অইগেলো। আর দিন দিন ফুয়াগুতা কিলাখান অইযার। এরে, হুনরায়নি? আকাশ অতদিন না কইলো বিদেশ যাইতো না, আর হঠাৎ করি যেন লন্ডন যাওয়ার লাগি পাগল অইগেলো, রাজি অইগেলো। আমার গেছে তো বিষয়টা বেশ সুবিধা লাগের না। ইতা কুন্তা নায়, আগে হয়তো বুঝছে না, এখন বুঝছে, অতার লাগি রাজি অইছে। অতার লাগি তো তার সবতা ঠিকঠাক, বিদেশ যাওয়ার সবতা ঠিকঠাক আমি করি দিছি। তারে কালকে কইও আমার লগে যাইতো সিলেট ভিসা আনার লাগি। আচ্ছা, ঠিক আছে। আকাশ, এ আকাশ, বাড়িত নি? হ্যাঁ। আও বেটা, সুমন, বও। আর বাক্কা দিন পরে আইলায়। আর আকাশ তো বাড়িত না, তার বাপর লগে সিলেট গেছে গি, এমবেসিত ভিসা তুলার লাগি। ইতা কিতা কইন চাচি? আকাশ ভিসা তুলাত গেছে? অয়, হে তো যাওয়াত রাজি আছিল না, অখন হঠাৎ করি কিলাখান রাজি অইগেছে। সুমন, তুই কুনবার আইলে? অউ তো দোস্ত, কিছু সময় আগে আইছি। আম্মা, আমার তো ভিসা অইগেছে, আর টিকিটও কাটিলছি আগামী 15 তারিখ। শুকুর আলহামদুলিল্লাহ। তে তুমরা বইয়া গফ করো, আমি তুমরার লাগি চা পাঠাইয়া দিরাম। আকাশ, বাড়িত নি বেটা? মামা, আইওকা, বাড়িত আছি। আমার ভাগনা দেখো তো। বওকা মামা। আইয়া প্রবলেম করলাম না কিতা বেটা? না। সুমার বিয়া অইলো গিয়া 15 তারিখ। সুমার বিয়া 15 তারিখ। ইবায় মামা, আকাশও 15 তারিখ লন্ডন যাইতো গি। ইতা কিতা খবর? ই তো বেশি problem, very very problem. বিয়া 15 তারিখ, তে তো বিয়া, তুমারে তো আমি বিদেশ লন্ডন যাওয়ার, লন্ডন যাইরায় নি? জি, লন্ডন যাইরাম। ও, ভালা রে বাবা। তে তো আমি তুমারে আগুয়াইও দিতাম পারতাম না রে বাবা, বিয়াত নু থাকা লাগবো আমার। না মামা, ঠিক আছে, অসুবিধা নাই, আপনে বিয়াত থাকা যান, আমি যাই। ও, আচ্ছা, তে যাইও, হি? জি, আচ্ছা, আচ্ছা, চেষ্টা করবো। ওকে মামা, জি, ভাগনা যাই গি, আর প্রবলেম করলাম না। ওকে মামা। ওকে বাবা। মনে হয় দেখা অইতো না মামা। আচ্ছা বাবা, কিতা করবো, ভাগ্যত নাই আমার, হ্যাঁ? ওকে মামা। যাই গি? ওকে। ওকে, ভালা। বন্ধু, তুই চিন্তা করিস না। দেখ, তোর মনটা শক্ত কর, আমি অখন যাইরাম গি। তোমার মাথার টিকলি ঝলমল করুক, তোমার হাতের মেহেন্দি চিরদিন থাকুক। তোমার পথে চলাতে বাধা না আসুক, সাজানো বাগান জুড়ে মোবারক তোমাকে এ শুভ লগনে, মোবারক তোমাকে এ শুভ লগনে। সুখে থেকো তুমি তোমার এ জীবনে। আমাকে ভুলে গিয়ে নতুন বাঁধনে, আমাকে ভুলে গিয়ে নতুন বাঁধনে। সুখে থেকো তুমি তোমার এ জীবনে। মোবারক তোমাকে এ শুভ লগনে। সুখে থেকো তুমি তোমার এ জীবনে। তোমাকে নিয়ে যে পৃথিবীতে ছিলাম, সে পৃথিবীতে বড় একা যে হলাম। তবুও তুমি আছো যেমনই ছিলে, মনেরই আকাশ যে মেঘে ঢেকে দিলে। হবে না ভোলা তোমায় আমার জীবনে, হবে না ভোলা তোমায় আমার জীবনে। সুখে থেকো তুমি তোমার এ জীবনে। মোবারক তোমাকে এ শুভ লগনে। সুখে থেকো তুমি তোমার এ জীবনে। মনে কি পড়ে তোমার দুজনে কতবার শপথ করেছিলাম হব যে দুজনা। কোথায় চলে গেল সেদিনের চাওয়া? হলো না আর আমার তোমাকে যে পাওয়া। ভেঙে গেল স্বপ্ন আমার এ জীবনে, ভেঙে গেল স্বপ্ন আমার এ জীবনে। সুখে থেকো তুমি তোমার এ জীবনে। আমাকে ভুলে গিয়ে নতুন বাঁধনে, আমাকে ভুলে গিয়ে নতুন বাঁধনে। সুখে থেকো তুমি তোমার এ জীবনে। মোবারক তোমাকে এ শুভ লগনে। সুখে